বছৰ যে কেনেকে কেনেকে পাৰ হৈ গৈ আছে গমেকৈয়ে নাপাওঁ মানে গমকেই পোৱা নাযায় কামৰ ব্যস্ততাত বা সমজুৱা কামত বা নিজৰ পাৰ্সোনেল লাইফত পাৰ্সোনেল কামত ব্যস্ত থাকোঁতে থাকোঁতে কেনেকে সময়বোৰ পাৰ হৈ যায় how time goes we are unaware actually being so busy in our own personal life as well as social life we are unable to just imagine the time how it goes so hetu karone মানুহে সদায় পাৰিলে মানে পৰাপক্ষ মানে ভাল কাম কৰিবলৈ চেষ্টা কৰিব লাগে अच्छा काम करना चाहिए जिंदगी में कोशिश करना चाहिए हर बार अच्छा काम करने के लिए समाज के लिए और अपने अपना आदमी के लिए और खुद के लिए भी अच्छा काम करने के लिए कोशिश करने के क्योंकि जैसा हम लोग का दिन कैसे कैसे गुजर जाता है पता नहीं चलता है कब कैसे गुजर जाता है कि नहीं तो ये साल भी 2024 का आज लास्ट डे है सो इसलिए मेरे तरफ से सभी को जो मेरा साथ किसी का साथ मतलब झगड़ा हुआ नहीं हुआ फिर भी हो भी सकता है और या तो किसी का साथ में कुछ अनबन हुआ है বা কাৰোবাৰ কোনোবাই যদি মোক বেয়া পাই আছে কেতিয়াবা অজানিতে কিছুমান ভুল হৈ যাব পাৰে কাৰোবাৰ লগত সো সকলোকে মই মোৰ অন্তৰৰ পৰা ক্ষমা বিচাৰিছো যে আমাৰ যিখিনি जो भी बुरा वक्त आया था और चला गया वो सबको भूल के नया दिन के लिए कोशिश करना है और आने वाला साल में अच्छा काम करेगा वैसे हम लोग सभी सोचना है क्या करना है क्या नहीं करना है क्या अच्छा काम करेगा सबका प्लानिंग होता है ठीक उसी तरह मैं सबको क्षमा मांगता हूँ I have hurt anyone in my life means through this whole year I am very sorry and I really ask for forgiveness from everyone else those who are hurt by me और सभी को नया साल का के लिए एडवांस में विश कर रहा हूँ सो সকলোকে পুনৰবাৰ মানে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছো আগতীয়াকে যেহেতু এদিনে আছে আজিৰ দিনটোহে আজি নিশা 12টাৰ পাছত নতুন বছৰ আহিলে 2025 সো সকলোৰে মনত সকলোৰে পৰিয়ালত সকলোৰে মানে লাইফত জীৱনত ভাল ভাল কাম আৰু কি কব হ্যাপিনেস জয় সাকসেস সকলোবোৰ আহিব লাগে নতুন বছৰটো কৰিয়াই আনিব লাগে তাৰে কামনা কৰিছো সকলোকে আৰু হেয়াই আৰু এবাৰ মই পুনৰবাৰ কৈছো জুনে জুনে এই বছৰটো যাৰে লগত মোৰ কিবা হল যিকোনো কিবা এটা সৰুৰা ভুল হলেও সকলোৰে পৰা মই ক্ষমা মাগিছো যাতে এইবিলাক সকলো পাহৰি আহক আমি সকলোৱে একেলগে এটা নতুন বছৰটো নতুন মানে মনেৰে উলহ মালহেৰে আৰু ধুনীয়াকে নতুন বছৰটো মানে পালন কৰিম আৰু নতুন বছৰটোত মানে আহিবলগীয়া দিনটোত অনাগত বছৰটোত আমি ভালদৰে মিলিজুলি থাকিব পাৰো আৰু মিলিজুলি কাম কৰি যাব পাৰো তাৰে কামনা কৰিছো সকলোকে আৰু once again wish everyone a very very happy new year and bye bye to 2024 thank you